কিতা গো, ই হাউকাইরা কেনে? আর অত খুশি কিতা লাগি বেটি, এ? ও বেটি, তোর পরীক্ষার খবর কিতা? পাস করছস নি? অয় আম্মা, আমি পাস করছি, 6.7 পাইছি। এরে দেখছো নি গো, 6.7 পাইছে। কার ফুড়ি বুঝতে অইবো না নি, আমার ফুড়ি করি কথা। এরে বড়লোক অওয়ার স্বপ্ন নায় নি, আমার সত্যি অইছে আর। কিতা কইলা? এরে, তুমি ইতা বুঝতায় না, বুঝছো নি? আমার ফুড়ি পাস করছে নি, আমার কপাল খুলি গেছে। আব্বা, আমি এখন লন্ডন গিয়া লেখাপড়া করতাম পারমু। ও বেটি, অউ কিতা কস? আমি তোরে ছাড়া থাকমু কিলা? এরে, অউ কিতা কও না, হে? ইনো কান্দরায় কেনে? দিরায় নি ফুড়ির মন ভাঙ্গিয়া। ও আম্মা, কান্দো কেনে গো? কান্দিও না তুমি। আমি তো লন্ডন যাইমু লেখাপড়া করার লাগি। পরে দেশো আইয়া দেশর মাইনষর লাগি কাজ করমু। ও বেটি মাই, এক কাম করো, তুমি ঘরো যাও, আমি বাজার তনে গিয়া নি মিষ্টি লইয়া আই। আচ্ছা আম্মা, আও ঘরো। যাও, যাও, সকাল যাও। হায় রে হায়, আমার যে কি আনন্দ লাগের রে। আমার ফুড়ি পাস করছে নি, লাগের আমার ঘরো কোহিনুরিরে আনিয়া দিলাইছে। অখন আমার ফুড়ির দাম কোটি কোটি টেকা। এক দাম, এক দাম। দাম দর নাই, আমি বাজার তনে আই। আমার জানে কিতা করে, বুঝছস নি? এই, এই, তুই যে অনর মাঝে অলা আত পাতিয়া খাড়াই রইলে, আর তুই যে লটকি রইলে, সমস্যাটা কুন জাগাতে? ও দাদা, আমরা দুইও আই না নি, তুমার বুলি টুমকিরে বিয়া করতাম না বা। আমি বিয়া করতাম। বিয়া করতায় না নি? পারবে নি বিয়া করতে? পারমু। এক দাম 20 লাখ। আমি 20 লাখ টেকা দিমু, আমার মালিকে কইবো না নি, বাড়ি ভিটি দিতা। আর যদি না করস না নি, লাত মারি অউ অনো ফালাইয়া নি, বিয়ার সাধ মিটাইলিমু কইলাম। তুমি মারো কাটো যেটাও করো, আগে কথা বলো দাদা, বিয়া দিবায়? না, না, আমি তাইলে একলা বিয়া করতাম। এই, এই, এই আরুয়া বলদ, তুমার তানোর গুড়াত গলদ, বুঝছস নি? খানোখা আমার সময়টা নষ্ট করিস না, কইছি নায় নি, অইতো নায়। ও বা, ও দাদা, তুমার নষ্ট করতাম না রে বা। এনে, আমি টেকা আনিয়া দিমু, বুঝছো নি? তুমি কও, তুমার টুমকিরে আমারে বিয়া দিবায়, আমি লন্ডন যাইতাম রে বা, আমার ডেট অউক। আমি দেশো থাকিয়া গুলার গাত কাটতাম নি, আমিও লন্ডন যাইতাম। তে যা, এক কাম কর, যে আগে নানি টেকা 20 লাখ লইয়া আইতা পারবায়, আমার ফুড়ি তার গেছে বিয়া। এরে, ও বাবা, আমি আগে টেকা লইয়া আইমু, তুমি কথা দেও, তুমার বুলি টুমকি আমারে বিয়া দিবায়। কইলাম তো রে বাবা, যে আগে আনবা তার গেছে দিমু। আমি আগে আনমু, দাদা, আমি আনমু। এই, এই গুলামর ফুয়া, ওই যে কুচ্চি মুরগির লাখান আমার পাও ইখান জড়াইয়া ধরিয়া রাখছস, আগে পাও ছাড়, আর নাইলে কিন্তু হাছা হাছা লাত মারি ফালাই দিমু। এ দাদা, লাত মারা লাগতো না, আমি অখন তৈয়ার। যে আমার আব্বা আম্মারে বুঝাইয়া নানি, 20 লাখ টেকা লইয়া তুমার বুলিরে আমি বিয়া করমু। আমি অখন তৈয়ার। সালাম আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। আরে বাবা, ওয়ালাইকুম আসসালাম। তে আমি বইলাইছি কেনে? আমিও টেকা লইয়া আই 20 লাখ। না, তুমিও না আমার পাও ধরি মাফ চাও। দৌড় দে। হা হা। কইতাম না নি। মাই গো মাই, অখন পাও ধরা, আতো ধরা, কাম অইতো না, বুঝছো নি? আমার ফুড়িরে হুরুতনে বড় করাত গিয়া আমার বউত টেকা পয়সা গেছে, লেখাপড়া করাত গিয়াও আমার সুদে আসলে যেতা খরচ অইছে না নি, সবতা তুলমু, তুলিয়া বাদে যেতা করার করমু, ইলা থাকতাম না। হায় রে হায়, ই আফত আর বিপদ, ই আখতা বাড়ি আমার বাড়িত কেনে? ভাইসাব, আপনে কুনতা চিন্তা উন্তা কররা না কিতা? এ, তুই না মামুরে সালাম করলে না এখনো? ওই, ওই, মামুরে সালাম করলাম না। মামু, এ? পাও খানতা একটু সামনে, সামনে বাড়াও। কেনে? না রে পুত, না রে পুত, সালাম করা লাগতো না, বও রে বাবা, বাবা বও, তুমি বেঁচে থাকো রে বাবা। আমি একটা জিনিস চিন্তা করি পাইরাম না, ইম্পসিবল কিলা পসিবল অই গেল। ও বাবাজি, তুমার কিতা শরীর উরীর খারাপ না কিতা, হে? আমার যে ভাগনায় আমারে দেখিয়া আরে চোখ গরম করতো, আইজ দেখি অউ ভাগনায় মাই গো মাই কি আদব দেখাইরা, হায় রে হায়। ভাইসাব, কিতা যে কইন আপনে, ভাগনাটা কার দেখা লাগবো না নি? ওই, মামুজি, চুমকি আর মামিজান কই? তারারে তো দেখলাম না। উহু, ইম্পসিবল। বুঝিলিছি, বার খারাপ। বইনার ভাগনা কেনে আইছে, ইঙ্গিতে বুঝা যার। ভাইসাব, চুমকি মামুনিরে দেখলাম না, আর ভাবি কই? আছইন নাকি অউ, অউ যে খুশির খবর হুনিয়া রাজি, তার নানা বাড়ি মিষ্টি লইয়া গেছে। আইবা অবশ্য, আইবা। ভালা অইছে, নানা বাড়ি মিষ্টি লইয়া গেছে। মিষ্টি তো অখন খাওয়ানি কর্তব্য ভাইসাব। ও আম্মা, তো বাট খারাপ দেখা যায়। পাখি যদি অন্য বায় উড়াল দিয়া যায়গি, তে নু আমার লন্ডন যাওয়ার স্বপ্ন মাটি অই যিবো গো। এ, বাবাজি গিট্টু, কইরাম তুমি কিতা কুন্তা কইরায় না কিতা? হে আবার কিতা কইতো? যা কওয়ার তা আমি কইমু। জি না মামু, আমি কুন্তা কইরাম না। কইরাম আর কি, মিষ্টি তো লইয়া যাইতো। খুশির খবরো নানা বাড়িত যদি মিষ্টি মুখ না করায়, তে বিষয়টা কিলা লাগে না নি? অখান আম্মারে কইরাম আর কি। আমরা আইলাম, মিষ্টি উষ্টি কুন্তা আনলে? না, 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 এই যে, আমার ভাগনা মিষ্টি আনার কুনু দরকার নাই, ওই যে আমার ফুড়ি পাস করছে নাকি। পাস করার পর তনে খালি মিষ্টি গাড়ি ভরি ভরি আর। আর অখন নানি ফুবর কুটা সারা মিষ্টির গোডাউন অই গেছে। আচ্ছা, ইতা বাদ দেও। অখন কিতা লাগে এই তো কামর মাত মাতিলাম। ইয়া আল্লাহ। মামু, এ? তুমি অখন কিতা কইলা? আমি ভাগনা হিসাবে কিতা তুমার বাড়িত আইতাম পারি না নি? না, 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 ইখান তো পারো, তবে একটা ডাকর কথা আছে এটা নি। স্বার্থ ছাড়া বন্ধু বান্ধব কাছে আসে না, বিনা স্বার্থে দুনিয়ায় কেউ ভালাও পায় না। এমন এক কথা কইলা রে মামু। হুনো, আমি তো আগে একলাখান আছলাম, অখন তো তুমার বাধ্যগত ভাগনা। এর লাগি না, বুঝতে পারছি। মামুর কিতা শরীর খারাপ না কিতা? লাগের নি? না, লাগের না। কইলাম, যদি শরীর খারাপ থাকে তো ডাক্তারের কাছে লই যাইতে। ছাত্রী একটা লইয়া বারনির দরকার আছে। জি অয় ভাইসাব, ছাত্রী একটা লইয়া বারইলে তো আর মেঘর বিষয় লাগলো না। ওই মেঘর দিন তো। জি অয়, জি অয়। বাবা, অনো খাড়াও বা, এলে, তুমার লাগি একটা গাঁও ঢুকে যাবে না। বাবা, এলে, আমি ইয়া করতাম। এ, পাগল, পাগল, অখন সুন্দর বেটি ঠিক বাবা। এলে বাবা, তুমি কইনা চিন্তা করিও না, কইনা রেডি, তুমি খালি টেকা 20 লাখ দিবায়, বট বিয়া করিলিমু। বাবা, আমারও 20 লাখ টেকা দাও, আমি বিয়া করতাম। এই আলুয়া, এই, তোরে কি কি বিয়া দিত, তুই আলুয়া বে। বাবা, আমারে দলো বা, আমি বিয়া করতাম, দে তুই তো কইনা লো। বাবা, আমি আলুয়া না, এ আলুয়া, আমারে কর আলুয়া। ও ভাইসাব, আপনার ই দুইও ভাই কিতা কয়? তুমি বুঝতায় নায় রে বা শাহজাহান ভাই, আমি মাতরাম। ই তুমরারে ই বুদ্ধি কিগিয়ে দিছে বে? এই আড়ুয়ার আড়ুয়া অকল। আব্বা, ইতা দেতায় বুদ্ধি দেউক। আমি তাইলে বিয়া করতাম, টেকা 20 লাখ দেও। এই, তুই তো বউত বড় বেয়াদব রে। তুই, আমি তোর বড়, আমি বিয়া করতাম, তুই কেনে কেনে? আব্বা, এলে, তুমি আমারে 20 লাখ টেকা দেও, আমি লুটি গুলি তুমারে টেকা দিমু, আর আমি লন্ডন যাইতাম না, বুঝছো নি? আমার দে তো রে। এই আড়ুয়া, বিয়া করবে নে, আগে ক কারে বিয়া করতে। ও আব্বা, তুমি আমারে আলুয়া কও, তুমি আলো বলো আলুয়া, এখান তুমি জানো না নি বা? আমরার আব্বা আলুয়া, ওটার লাগি আমরাও আলুয়া অইছি, নায় নি ভাই? ঠিক কইছো তো ভাই। এ বেটাইন, তুমরার আব্বা আড়ুয়া অইলো কিলা? রাখো রে বা। এ বেটাইন, আমি আড়ুয়া যদি তে তুমরারে পাললাম কিলা, অত বড় করলাম কিলা? আব্বা, আমরা ভাত খাইয়া বড় অইছি বা। ও বা, ইতা বাদ দেও বা, বুঝছো নি? আগে টেকা দেও, বিয়া করতাম বা। আচ্ছা, করবায় নে, আগে হুনি কারে বিয়া করতায়। আব্বা দিয়া আর করবা, বুঝছো নি? এরে, বুলু টানি তো না, বুলি তো কি আছে নানি? ওগুলে বিয়া করতাম, বাদ দিয়া একটু ললো আব্বা। আমরা দুইজনে বিয়া করিয়া তাইলে লন্ডন যাইতাম গি বা আব্বা। কিতা কইলে? দুইওগে এক ফুড়িরে বিয়া করতায়, বাড়িয়া তুমরার মাথার ভূত হকলটি বাগাইতাম। ভাইসাব, ইতা বাদ দেউক্কা, তারার মাথার মাঝে বুদ্ধি একটু কম। আব্বা, মারবা নে বাবরে, আগে টেকা দেও, বিয়া করতাম। গুলাম। এ ভাই, দল দে, দল দে, মারবো আব্বা। আব্বা, তুমরার বিয়ার ভূত চালাইতাম। আই, আই, দেখো, আই দেখবায়, কিতা করি এই আর। আওয়া, বাজারো যাই, কিতা করি। বাজারো যাই। Hello, hello. মাত বুঝা যার না বে। নেটওয়ার্কে প্রবলেম করে। আচ্ছা, ক, তুই অনেকগুলা কল দিছস। আচ্ছা, তুই ফাঁক অই গেছস কেনে? আমি তোরে প্রমিস করছি তো, আমি হিকানো গিয়াও আগে তোর বাড়িত উঠমু। আর হুন, হিকানো তো লং টাইমর প্রসেস। আমি তো যাইরাম, ওই, আমি তো পড়ালেখার লাগি যাইরাম। আমি তোর বাসার কান্দা কাছাত, আমারে বাসা একটা দেখিয়া দিলাইস। ফ্লাইট সম্ভবত আগামী মাসে অই যাইবো। আমি তোরে জানাইমু, ঠিক আছে? আহা, তুই তা করে কেনে? আমি তো কইছি তোর হিকানো গিয়া উঠমু, প্রমিস করলাম। আচ্ছা, আচ্ছা, ঠিক আছে। ও, আচ্ছা, ইয়ো, আমি তোর লগে আবার পরে মাতরাম, হ্যাঁ? নেটওয়ার্কে একটু প্রবলেম করে, পরে মাতরাম। ওকে, আল্লাহ হাফিজ। গিট্টু ভাই, তুমি কেনে? ইখানো কিতা লাগি? আমি তো তুমারে ঘরো তুকাইলাম, দেখি তুমি নাই। ও আচ্ছা। ইনো কিতা করো তুমি? না, আমার একটা বান্ধবী লন্ডন থাকি ফোন দিছে, হুনছে তাই আমি যে লন্ডন যাইরাম। ও কর যে আগে গিয়া তাইর ইখানো উঠতাম, বাসাত নেটওয়ার্কে পাওয়া যায় না, অতার লাগি অনো আইছি। তুমি আখতা ধরি আমরার বাড়িত কিতা লাগি? জি, তুমি জানো না নি, আমি তো আইছি, সকালেও আইছি। হুনো, আমার নানি লন্ডন যাওয়ার খুব শখ। গিট্টু ভাই, তুমি লন্ডন যাইতায়? তুমি লন্ডন যাইবায় কিলান? অবশ্য আরেকটা রাস্তা আছে লন্ডন যাওয়ার, তুমি যদি লন্ডনি ফুরি বিয়া করো। কারেক্ট কথা কইছো। হুনো, আমি তো লন্ডন যাওয়ার লাগিও আর বিয়া করার লাগিও অনো আইছি। মানে? তুমি কিতা কইতা চাইরায় গিট্টু ভাই? চুমকি, আমি চিন্তা করিয়া দেখছি, আমারে দি দেশো কুন্তা অইতো না। লন্ডন যাইমু, লন্ডন গিয়া হনো সাদা সাদা ফুরিন্তর লগে ঘুরাঘুরি করমু, ফুর্তি করমু, অখানও আমার শখ আর কি। গিট্টু ভাই, তুমার কথাটা হুনি আমার ভালা লাগলো না। লন্ডন কেউ ফুর্তি করার লাগি যায় না, কাজ কাম করার লাগি যায়। লন্ডন মানষর লাইফস্টাইল চেঞ্জ করার লাগি যায়। আর তুমি? চুমকি, তুমি যে কিতা মাত মাতো, হুনো, সবাই কি আর সব কামর লাগি যায় নি? কেউ তো মজা করার লাগিও যায়। একটা গান আছে না নি, দুনিয়াটা মস্ত বড়, টানা না না, খাও দাও ফুর্তি করো, টানা না না, আগামীকাল বাঁচবে কিনা বলতে পারো, এই দুনিয়াটা মস্ত বড়। গিট্টু ভাই, আমার কিন্তু প্রচণ্ড রাগ উঠের। আমি যা বুঝার বুঝিলিছি। তুমি জীবনে শুধরাইতায় না। তুমি অনো উবাই উবাই লন্ডনো স্বপ্ন দেখো। আমি যাইরাম গি। এই চুমকি, বুঝলাম না, যাইরায় গি কেনে? হুনো চুমকি, আজকেউ আম্মারে দিয়া তুমার আমার বিয়া ঠিক করিলিমু, এর বাদে লন্ডন যাইমু। দুনিয়াটা মস্ত বড়, টানা না না, খাও দাও ফুর্তি করো, টানা না না, আগামীকাল বাঁচবে কিনা বলতে পারো। না, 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 হুনো, আমি কিতা কই হুনো কিসমত। ঘটনা অইছে, ইগু তো বাজারর গরু নায় রে বাবা, আমি কিতা বাজারর গরু তুলতাম নি? আমার এক কথা, এক কথা, আমি 20 লাখ টেকার নিচে নায় নি অইতো না, আর নাইলে অন্য বায় দেখো, আমারে ফোন দিও না, বুঝছো নি? রাখি দিলাম, রাখি দিলাম, না, না, আর কুনু মাত নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটিয়া যাইতো নায় ফাটা। বালা কথা, কিতা লাগি রে বাবা আইছো অখান কইলাও সকাল সকাল। ভাইসাবে মনে কয় আমারে চিনছইন না, আমি শরবত আলী ঘটক, লাগাই দিমু আটা, ছুটিয়া যাইতো নায় ফাটা। কিন্তু আপনারটা তো ফাটি, আপনার ফুড়ি, আইছি বিয়ার একটা পয়গাম লইয়া। ও, অউ কথা রে রে, কুনু দামাদামি নাই, কথা তো জানা আছে না নি, রেট একটাউ, একদম 20 লাখ, অইলে ইয়েস, নইলে আউট, বুঝছো নি? 20 লাখ? ভাইসাব, রেটটা একটু বেশি অই যায়, একটু কমানি যায় না নি? কবু নেহি, কবু নেহি, ইম্পসিবল, বুঝছো নি? ইখান টাটা লোটা না, ইখান ডাইরেক্ট বাটা, একদম 20 লাখ। চাচা, আপনে মনে অয় তারে চিনছইন না। জি অয় চাচা, ইতা লইয়া দাম দর করা ঠিক নায়। আর আমি আপনার দূর সম্পর্কে ভাতিজা লাগি। ওই রে বাবা, ইখান আমি বালা করি জানি, কেনে জানো নি? আমার ফুড়ি অখন কোহিনূর হীরা, বুঝছো নি? ইখানর দাম আছে, IELTS pass নায় নি। অখন কতজন অইবা আমার রক্তর ভাতিজা, কতজন অইবা আমার সুসম্পর্কর ভাতিজা, কতজন অইবা আমার দুঃসম্পর্কর ভাতিজা, বুঝছো নায় নি? ভাইসাব, চাইছলাম আপনার লগে দুস্তিটা জবরদস্ত করতাম, আইছলাম আমার ভাতিজারে লইয়া, কিন্তু দিলা না। ও, এ রে, এক কাম করো, টেকা দিও, দুস্তি অইবো, লগে আবার কুস্তি অইবো, বুঝছো নি? বাদে তুমার ভাতিজা বিদেশ যাইবো। চাচা, অত টেকা দিয়া বিয়া করিয়া লাভ নাই। দেশো কারবার করলে ই টেকা দি বালা একটা ব্যবসা করতাম পারমু। ও মি গুলামর ঘরর গুলাম, তাইলে আমারে ইকানো আনছো কেনে? ইকানো আনছো কেনে? ব্যবসা যেহেতু করতায়, হুনো, 20 লাখ দিলাও, আর দিয়া যাওগি লন্ডন। দূর বেটা, অত মাত মাতিস না, দিলা 20 লাখ, দিয়া যাগি লন্ডন। তুমি যে কিতা করবায়, শরবত আলীর ইকান বালা করি জানা আছে। ওই, ওই রে, আমার গেছে নানি টাইম আছে, কিন্তু আমার অত সময় নাই, বুঝছো নি? মানষে আমারে ফোন দিয়া বাড়িত আইয়া ঘর দুয়ার ভাঙ্গিলিরা আমার ফুড়িরে বিয়া নিতা করি, বুঝছো নি? তুমরা যদি টেকা পয়সা ম্যানেজ করতায় পারো নানি, তে আমার লগে যোগাযোগ করিও, অখন রাস্তা ছাড়ো রে বাবা রে। জি অয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুনছো নি বেটাইন? আমি ঘটক শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। আমার কাছে হক্কলতাও আছে, এক টেঙ্গি, দুই টেঙ্গি, টিকটক, লাইকি, হক্কলতা আছে। চলো এখন। চলো। আমি বুঝলাম না, ই গাছতলা যাইতে গেলে কেনে, ঘরর ভিতরে গিয়া মাতা যাইতো না নি কিতা? ও ভাইসাব, এক দরকারি মাত আছে। ওরে বাবা, কিতা দরকার? হুনো, আমি সাফ সিধা কইয়া দিরাম, আমার গেছে কিন্তু টেকা পয়সা কইলে পাইতায় না, আমার গেছে টেকা পয়সা নাই, নানি গো। খালি আমি কিতা আপনার গেছে টেকার লাগি আইনি? দরকারি তো একটা মাত মাততাম আইছি। কুন দরকারি মাত মাততায় গো বইন? কও বিষয়টা ভাঙ্গিয়া। ভাইসাব আর ভাবি, আমি চাইছলাম চুমকি। কবু নেহি, কবু নেহি, ইম্পসিবল। এরে, এক দাফ 20 লাখ। এর মানে কিতা? তুমি কিতা কইতে চাইরায়? ভাইসাব, কিতা কইলা আপনে? 20 লাখ কিতা ভাইসাব? হে না, মানে, কইরাম আর কি, কিতা জানো নি? তাইরে যদি আমি বিদেশ পাঠাই দেই নি, টেকা তো 20 লাখ লাগবো লেখাপড়া করার লাগি। এর লাগি আমি একটু ঘুরাইয়া কইরাম আর কি। অয় গো বইন, আমার ফুরির খুব ইচ্ছা, তাই লন্ডন গিয়া ডিগ্রি লইতো। বালা কথা গো বইন, আমার গিট্টিরও যে শখ, হে লন্ডন যাইতো। এরে হুনো, যেলা গাছ নাই নি, ওলা তার ফসল। গিট্টু তার ঠিক তার বাপর লাখান অইছে, বুঝছো নি? তারে বিদেশ পাঠাইয়া কুনু লাভ অইতো না। হে বিদেশ গেলে নাই নি, লাভর চাইতে ক্ষতি বেশি অইযিবো। এর চাইতে বরং ইটা ক্যান্সেল করিলাও। এরে, দেখো না, চেষ্টা করি নি কুনু ব্যবস্থা অই যায়। ভাইসাব, দেখইন না চেষ্টা করিয়া, ফুরিয়ে তো বিদেশর পরীক্ষা দিয়া পাশ করছে, কুনু সুরত আমার গিট্টু গুতারে লগে নিতো পারে নি, দেখইন না একটু চেষ্টা করি ভাইসাব। কবু নেহি, কবু নেহি, ইম্পসিবল। ইলা কিলা মানিলিমু, আমার 20 লাখ টেকা মাটি অইযিবো, ইখান সম্ভব না। বইন গো, আমার বইনর ফুয়ার লাগিও কইছইন, কিন্তু তুমার ভাইসাবে সাফ সাফ না করি দিলাইছইন। বুঝলাম না। এরে, ও কুন ধরনর মাত মাতরায়? ফুরি আমার লেখাপড়া করাইছি আমি, খরচ করছি আমি, অখন কিতা আস্তা গাঁওয়ালা মানুষ লইয়া বিদেশ যাইতা না কিতা? আমার সাফ সিধা কথা, বুঝছো নি? টানি মানি ছিড়িবিড়ি নিলেও কাম অইতো না। আমি কিন্তু আত্মীয় স্বজনর গেছে আমার ফুরি বিয়া দিতাম নায়। ভাইসাব, বড় আশা করি আইছলাম ভাইসাব। বইন গো, আমার বইনও বড় আশা লইয়া আইছিল, কিন্তু তাইর আশাটা পূরণ অইছে না। এরে, তুমাতানর আশা লইয়া নানি, তুমি তাইন থাকো, আমি তুমাতানর মাঝে নাই। আমার ফুরি, আমার সিদ্ধান্ত, আমি কুন জাগাত দিমু, কুন জাগাত দিতাম না। তুমাতানর কথায় নানি আমার রুটি ভিজতো না, আমি যাই আর কি। ও আল্লাহ, আইছলাম ভাইর গেছে বড় আশা করি যে ফুয়া গুতা বিদেশ যাইবো। আর আল্লাহর যখন হুকুম অইলো না, আর ইতা কইনার অভাব আছে নি, ইতা কইনা বউত মিলবো। ও আম্মা, আম্মা। কিতা ওটা? কিতা অনো একলা বক বক করো? না রে বাবা, কুন্তা না। ও আম্মা, মামায় কিতা রাজি অইছইন নি? আরে বাবা, কত মাত মাতছি অনো, কতবার বুঝাইলাম, তোর মামা তো রাজি অইন না। রাজি অইন না? না। কিতা কইন তাইন? তাইন না করইন, নিজর গুন্তর গেছে বুলে বিয়া দিতা নায়। নিজর মাঝে বিয়া দিতা নায়, না নি? তাইন তো গিট্টুরে অখনো চিনছইন না। সুজা আঙ্গুলে যুদি ঘি না উঠে, তে আঙ্গুল কিলা তেড়া করা লাগে, অউ গিট্টুয়ে জানে। বাফর হমন্দিক আর মার ভাই মামু, হ্যাঁ? গিট্টুরে অখনো চিনছো না। এমন ফেস লাগাইমু, চুমকিরে আমি বিয়া করিয়াও ছাড়মু। তুমি টেরও পাইতায় না কিলা বিয়া করমু। এ বেটা হুন, ইতা পারে না, ইতা বাদ দে, ফালা। আম্মা, গিট্টুরে চিনা লাগবো। আও, তুমি আমার লগে ঘরো আও, পরে বুঝমু নে, আও, আও। ও চিকন আলী। হ্যাঁ ভাই। হুনো, দরকার অয় আমি ফুরুত আলীর লগে আবার মাতিমু নে, বুঝছো নি? তুমি খালি মাঝখানো ইতা কিতা? বাম আত ঢুকাইও না। ও, ওবা, বেটানু হুনলাম ফুরি লইয়া দামাদামি চলে। ইতা আমি দেখমু নে কিতা করা যায়। হুনো, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটিয়া যাইতো নায় ফাটা, হক্কলতাও আছে আমার থাকি, চলো। চাচা, আমার আসলে কিন্তু কথা হুনিয়া গুসা উঠি যায় রে বাবা। এটা কথার লগে কয় 20 লাখ। আসলে চাচা, আমারও গুসা উঠি যায়। কথায় কথায় খালি কয় 20 লাখ। কন্ট্রোল রে বাবা, কন্ট্রোল। হুনো, বিয়া করিয়া কুনুমন্তে বিদেশ যাওগি, তারপরে ইতা টেকা কুনু ব্যাপার নায়, এক বছরও রুজি করি নিবায়, বুঝছো নি? চলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ও দাদা, ইবায় কই যাইতায়? ইবায় তো যাইরাম ফুরুত আলী সাহেবর বাড়ি। ফুরুত আলী সাহেবর বাড়ি যাইতায় নি? কিতা লাগি? বিয়া লাগাইতাম বেটা, বিয়া। কেনে বা চাচা, বিয়াটা আমি করতাম। আরুয়ার গরু আরুয়া, হে বিলে বিয়া করতো, রাস্তা ছাড়িয়া হর আর খালেদি গিয়া মর। দিমুনে তোরে, এক টেঙ্গি দিমুনে, এক টেঙ্গি একটা দিমুনে। দেখো শরবত আলী দাদা, চুমকিরে আমি বিয়া করতাম, আমি বিয়া করলে লন্ডন যাইতাম, তুমি না বিয়ার মাত মাতিও না, দরকার অয় আমার বিয়ার মাত মাতবায়। ওই চাচা, আমিও বিয়া করতাম। ওই দেখ, আরো দুইটার মাত হুন। এই বাঙ্গা মুজাহিদ, আর বলদ দিলদার, তুমরার কাছে চুমকিরে বিয়া দিব নি রে? আলে না মুসলে, আর গদা লইয়া উসলে, গাছো কাঁঠাল, আর গুফো তেল, রাস্তা ছাড়িয়া হর আর খালেদি গিয়া মর বেটা। এরে, আমি আমার সব টাকা টুকা বেচিয়া টানি টুমকিলে বিয়া করিয়া লন্ডন যাইমুগি। ওই ভাইসাব, আন্দাজ জাগা বেচি আমিও যাইমুগি লন্ডন। এই বেটা, ফুরুত আলীয়ে যদি টেকার লোভে অউ দুই মাখালর কাছে বিয়া দিলায়। ঠিকও চাচা, বেটা লোভী দিলেই তো পারে। ঠিকও আছে, 20 লাখ। 20 লাখ। দয়া রুয়া। বুঝছি, আগে কাম সারিলিতে অইবো। ও বেটা ভাতিজা, বাঙ্গা মুজাহিদ আর দিলদার, আগে জাগা বেচো, তারপরে লন্ডন যাইবায়, বুঝছো নি? তুমারে দিমু এক টেঙ্গি আর তুমারে দিমু দুই টেঙ্গি, বুঝছো নি ওটাইন? ওই দাদা, তুমি ঠিকউ কইছো। ওই দিলদার, চল, আগে জাগা বেচি, জাগা বেচি টেকা টোলা করি টুমকিলে বিয়া করতে অইবো না? ওই, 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 বিয়া করতে অইবো। ওই আলু, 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 তে ইনু বইলি তুই কিতা লাগি? আইও যাইগি। তালা, ভাইসাব যাইগি তালা। ওই দাদা যাইগি। যাও, যাও, ও যাও। চাচা, টেকা পাইলে ফুরুত আলী ঘটনা ঘটাইলিতো পারে। ওই, ওই। তাইলে চলো তার বেটার বাসা। চলো। আইও। ও আমার রসিয়া। এই, গান বন্ধ কর না, বন্ধ কর। আব্বায় টেকা দিলা না, অখন কিতা করতাম? ও তো আমিও চিন্তা করলাম, আব্বায় টেকা দিলা না, কিনান বিয়া করতাম? আবার যাই, আব্বার কাছে, দেখি টেকা দিননি। আয় চল। আয়। বিয়া গান গাইছ না। আচ্ছা। তুমি কেন কোমরে বিছা হইলা না? দিয়া ওয়া দেখি আর না, কই গেল? লাকি, কিতা রে? ভালা আছো নি? আইছো নি? ভালা আছো নি? ওই, ওই, আমরা ভালা আছি। তুই ভালা আছস নি? ওই, ওই, আমি ভালা আছি। তুমরা কই আছলা? আর কইস না গো বইন, আব্বারে কইছলাম না নি, টেকা দিতা, আমরা বিয়া করি লন্ডন যাইতাম। আব্বায় টেকা দিতইন না, বুঝছো নি? আরো দৌড়াইয়া দিতইন। ওই গো বইন, আমরা লন্ডন যাইতাম গিয়া। ও বাঙ্গা মুজাহিদ, লন্ডন কেগু নিতো আর বিয়া কেগু দিতো? এরে, ও লাকি, তুই আমার কাছে বিয়া বর না, তে আমি কিতা করতাম? এরলাগি তো লন্ডনে বুলি বিয়া করতাম বুলি পাগল অই গেছি, বুঝছস নি? ওই গো লাকি, তুই যে চালাক। তুমরা বিয়া করতাম কিলাখান, তুমরা যে কিপটা। এরে, ও লাকি, তুই আমরারে বউত পেলাইয়া খাইছস, আর বাদে না, আমরা অখন আর আলুয়া লইছি না, আমরা অখন লন্ডনে বুলি বিয়া করমু। আমরা নগদ 20 লাখ টেকা দিয়া গো, বিয়া করমু গো লাকি, লন্ডনি বুলি। 20 লাখ টেকা আমারে দিলাও, তে বিয়া করিলিমুনে। দুর, আলুয়া, তোরে বিয়া করিয়া লন্ডন যাইতে পারমু নে, তুই তো বাংলাদেশি বিচর লাউ। ভাই, ইগুর লগে মাতিয়া তো মেহনত তো করিয়া লাভ নাই, চল আমরা যাইগি। ওই, তুই একটা কথা কইছস, এলে, আমরা যাইয়ারগি, আর লন্ডন গেলে তোর লাগি কিতা আনতাম, মোবাইল আনমু নে, বুঝছস নি? তোরে বন্ধু মনে, যাইগি, এই আয়। যাইগি, যাইগি। বুঝলাম না। আগে দুইওটা সময় দিত আমার কাছে, অখন দেখি পাত্তাও দিল না। বিয়া করতাম, টেকা দিব। পালা গলি বিয়া করবো। আমি তুমকিলে, তুমকি তলেতে, কাপতে, টান দিয়ালে, দুধ তিতাতে। অত সময় থাকি ফোন যার, ফোনটা ধরে না। মনো কয় গেছেগি হউর বাড়ি। ও চাচা, বউত সময় থাকি ফোন দিরাম, খালি কাটি কাটি দের। ও বাদ দেও, মনো কয় গেছেগি হউর বাড়ি। এক কাজ করো, হুনো, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। কুনু মন্তে বিয়াখান্তা করিয়া যাওগি বিদেশ, আর ইতা টেকা, ইতা টেকা এক বছরো রুজি করি নিবা। ওই, বুঝছো নি? ঠিকউ কইছো, চাচা। আইও, সকালে আইও গো ভাই। ও দোস্ত, ওই যাও ভাই, আও। এ বেটা, এই, ই যাওয়ার পথে শুভ কামর মাঝে ডিস্টার্ব দিরে কেনে? ওই যে এরা মামুনিরে লইয়া, আমি তো আরো তুমার বাড়ির বায় রওয়ানা দিছি। আমার বাড়ির বায় কেনে? এরে, কইছলাম কিন্তু মনো আছে নি? মনে আছে, মনে আছে, মনে থাকতো না কেনে? জোগাড় অইছে নি মাল পানি? চিনি আর পানি মিলাইলে অয় শরবত, আর দুই বন্ধুর ভিতরে বাড়াইমু মহাব্বত, বুঝছো নি? সব ঠিকঠাক। এখন খালি বিয়ার তারিখটা ঠিক অইগেলে অইছে। এরে, কইরাম কিতা জানো নি, সব তো ঠিকঠাক আছে, টেনশন করা লাগতো না। আমি তো যাইয়ার আমার ফুরির পাসপোর্ট আর ভিসা আনার লাগি। অবশ্য জানুয়ারিত গিয়া ভর্তি অইযিবো লন্ডনর কলেজো। এরে, কইরাম মাল পানি কিতা অখন দিলাইবায় নি? আহা, টেকার ব্যবস্থা করি নিছি বা। এখন বিয়া বিয়ার কাম কুনদিন, বিয়ার তারিখটা কুনদিন ফালাইতাম? ইতা তুমার লইয়া চিন্তা করা লাগে। মামু, এ? অনো কিতা করে চুমকিরে লইয়া? না, না, ও তুমার চুমকি আফারে লইয়া যাইতাম আর কেউ একটু বিদেশর মাততা, মাততা। ও, ভিসা আনার যে কইছলায়, ওখান নি? অয়, অয়, আছে, ইতা হকলতা বুঝানি যাইতো না রে বাবা, ইতা তুমি কিতা করতায়? আমি তুমার বাগনা নানি বা, আর তারার লগে কিতা মাতরায়? এ, বাপ রে বাপ, তারার লগে কিতা মাতরায়? এ রে, ইতা হুনিয়া তুমি কিতা করতায়? হুনতায় নি? চুমকির বিয়ার ব্যাপারে মাতরাম আমি। আব্বা, তুমি ইতা কিতা মাতরায়? মামু, ই বিয়া অইতো না। চুমকিরে আমি বিয়া করতাম। এ, কিতা কইলে রে, এই হারামজাদা? দেখ রে, ইনোর মাঝে মুরব্বিন্তে মাতরাম, ইনোর মাঝে ইয়ে বাবা তারে এই দেখে গেলেন নিয়ন্ত্রণে, সকাল যাওয়ারিয়া। ইতা কইরাম তুমি বুঝরায় না নি? আমি চুমকিরে বিয়া করতাম, আর বিয়া করিয়া লন্ডন যাইতাম। চাচা, চেক দিলাও তে, বেড়া লাগি যার। তুই মাতিস না, আমি দেখরাম। ওবা দোস্ত, ইতা কিতা মাতে তুমার বাগনায়? হায় রে হায়, এ রে, আমি তো আগেও কইছি, বুঝছো নি? আমি আমার আত্মীয় স্বজনর গেছে আমার ফুরি বিয়া দিতাম না। ইখান লইয়া তুমি টেনশন কররায় কেনে? তুমি যেখানো মাতাইছি ওখানো আগুয়াইয়া যাও। বুঝছি মামু, বুঝছি। কেনে তুমি আত্মীয় স্বজনর কাছে ফুরি বিয়া দিতায় না? হো, টেকার লাগি না নি? এই হারামজাদার ফুয়া, কিতা বুঝছস তুই? কিতা এবড়া বুঝছস? আমি তো কইলাম, আমি আমার যা বুঝার বুঝিলিছি। ওই, তুমি তো যা বুঝ- এ, ও মুরুদ আলী দাদা, আমি ঢাকা বাইতে টেকা রেডি করলি নি। অখন কও, চুমকিরে কুনদিন আমার কাছে বিয়া দিবায়? দেখো, দেখো, হারমাদর ফুয়াইন আইছইন, খালি বিয়া করতা। এই, তোরে নু কইলাম দিমু এক টেঙ্গি, আর তোরে দিমু দুই টেঙ্গি। আমি শরবত আলী, কই না তালি বালি, রাস্তা ছাড়িয়া হর আর খালি দিকে মর। আমরা টেকা রেডি করি লাইছি। ও, নুবা। আব্বা? এ? আমি ইতা কিতা হুনরাম? ও সোনা মাই, আমি কিলা কইমু, তুমার কান, তুমার হকলতা তুমি হুনরায়, আমি জানি কিতা, তুমি কিতা হুনরায়? তুমি তারার কাছ থাকি টেকা লইরায় আমারে বিয়া দেওয়ার লাগি। আব্বা, অতবেল থাকি হুনিয়া যাইরাম, কিন্তু কিচ্ছু মাতছি না। আমারে কিতা তুমার বাজারর পণ্য মনে অয় নি যে তুমি তারার তো টেকার বিনিময়ে আমারে, ছি আব্বা, ইটা তুমার কাছ থাকি আমি আশা করছি না। ও বেটি মাই, তুমি অত নিচে যাইরায় কেনে? আমি তো ইবায় গেছি না। ঘটনা অইছে, যারা আইএলটিএস করে না নি, ফুয়া অউক আর ফুরি অউক, এরা হীরার তনে দামি অই যায় কেনে জানো নি? তারারে টেকা 20 লাখ, 30 লাখ দিয়া না নি, বাদে বিদেশ লইয়া যায়। আমি ও পলিসি অ্যাপ্লাই করছি। আব্বা, তুমার কথা আমি মানলাম। হ্যাঁ, ফুয়া ফুরি আইএলটিএস দেওয়ার পরে বিয়া দিয়া ফাটাই দিন লন্ডন। কিন্তু মা বাপে একটা বার চিন্তা করইন নি, এই ফুয়া ফুরি ইলান চুক্তিতে বিয়া দিয়া তারা সুখী অইতে পারবো নি? কিন্তু একটা মা বাপর চিন্তা করা দরকার। আর আমার কথা তো আলাদা, আমি যাইরাম লেখাপড়া করার লাগি। আমার ইচ্ছা আমি লেখাপড়া শেষ করিয়া যে জ্ঞান অর্জন করমু, আমি দেশো আইয়া দেশর কাজে লাগাইতাম, আমার সমাজর কাজে লাগাইতাম। আর তুমি মাইগো, আসলে আমি ইখান চিন্তা করিয়া দেখছি না অবশ্যই। আমি তো মনে করছি তোর বালা অইবো, দুইটা টেকা বাঁচি যাইবো। আমি যদি জানতাম তুই কষ্ট পাইলিবে, তে আমি ই ধরনর পলিসি অ্যাপ্লাই করলাম না অনে। ও বেটি মাই, আমার ভুল অই গেছে গো, আমার দরকার নাই, আমি বুঝি লইছি কিতা করা লাগবো। শরবত আলী, বুঝি লাইছি, ইখানো আর আমার এখন রুটি বিছতো নায়। আপা, আমরার সমাজর সাধারণ মানুষে মনে করে কিতা, বিদেশ বাড়িত না জানি কত সুখ, কিন্তু না, বিদেশ কুনু সুখ নায়। সব সুখ আমরার ই দেশো। আর আমি পড়ালেখা শেষ করিয়া দেশো আইয়া কুনু একটা কাজ করমু, যাতে করিয়া আমরা দেশর মুখ উজ্জ্বল করতাম পারি। ইখানো আর সময় নষ্ট করিও না, আমরার দেরি অই যার। আও আমরা যাইগি। আটো গো মাই, যাইগি।